이유 없이 계속되는 마른 기침. 주위 사람들의 따가운 시선이 느껴지시나요? 이런 증상이 있으면 역류성 식도염을 의심해 보세요. 가슴 또는 가슴 부위가 타는 듯한 통증과 함께 불쾌감이 느껴질 수 있어요. 주로 음식물 섭취 후에 더욱 악화되어 신물이나 쓴물이 올라와 통증을 느낄 수 있어요. 트름과 기침의 횟수가 잦아져요. 가래가 낀 느낌이 있고 목 안쪽에 무언가 걸린 느낌이 날 수 있어요. 속이 더부룩해지고 자주 쉰 목소리가 날 수 있어요. 역류성 식도염은 호전과 악화가 반복되어 방치하면 증상이 심화될 수 있어요. 증상이 나타난다면 가까운 병원을 방문해 전문의와 상담이 필요합니다.